హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో డబ్ల్యూడి ఎస్ఎస్డీని అయితే అన్బాక్సింగ్ అయితే చేసి చూపిస్తాను. ఇది 240 GB అండి. అలాగే మనకు ఇది NVMe ఎస్ఎస్డీ అండి. M.2 స్లాట్ ఉన్న మదర్ బోర్డ్లో దీన్ని అయితే ఇన్స్టలేషన్ అయితే చేయాలి. దీని మోడల్ నెంబర్ వచ్చేసి SM350. మనకి ఇక్కడ NVMe ఎస్ఎస్డీ అనేది ఉంది. మనకు M.2 స్లాట్కి సంబంధించిన మదర్ బోర్డ్స్లోనే దీన్ని ఇన్స్టలేషన్ అయితే చేయాలి. అలాగే దీని యొక్క వారంటీ వచ్చేసి మనకు 3 years అండి. అలాగే అప్పుడు దీని యొక్క స్పీడ్ రీడ్ అండ్ రైట్ వచ్చేసి 2400 bytes అండి. M.2 అనేది ఎస్ఎస్డి ఈ విధంగా కనిపిస్తూ ఉంటుంది. మనకి ఇక్కడ 2 ట్రాక్స్ ఉన్న M.2 కూడా ఉంటాయి. అవి తీసుకోకుండా అవి స్లోగా అయితే ఉంటాయి. ఇక్కడ మనకు ఈ ట్రాక్ అనేది గాడి ఒక్కటే ఉండాలి. ఈ ఒక్కటే గాడి ఉన్నది స్పీడ్గా ఉంటుంది. అలాగే దీని యొక్క స్పీడ్ కూడా చెక్ చేసుకోండి. ఒకవేళ మీకు దీనికంటే ఎక్కువ స్పీడ్ కావాలనుకుంటే WD గ్రీన్లోనే బ్లూ ఎస్ఎస్డి అయితే ఉంది. మీకు అది 500 GB ఉంటుంది. దాని ఖరీదు మీకు 2850 రూపాయలండి. ఇది 240 GB కనుక అది 3600 స్పీడ్ ఉంటుంది. ఇది 2400 స్పీడ్ అండి. ఇది 240 GB. దీని స్పీడ్ వచ్చేసి ఇదండి. సో దానికి దీనికి డిఫరెంట్ అయితే ఉంది. ఒకవేళ మీరు గేమర్స్ అయితే బ్లూ ఉన్న ఎస్ఎస్డీని అయితే తీసుకోండి. దీని అయితే ఓపెన్ అయితే చేశాను ఆల్రెడీ నేను. దీని లింక్ కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. ఒకవేళ కావాలనుకున్న వాళ్ళు కొనుగోలు అయితే చేయండి. దీనికి సంబంధించిన మాన్యువల్ డాక్యుమెంట్ సంబంధించిన బుక్, అలాగే మనకు దీంట్లో M.2 సంబంధించిన ఎస్ఎస్డీ అయితే ఈ విధంగా ఉంది. చాలా చిన్న సైజు. ఫైనల్గా ఇదండి NVMe M.2 ఎస్ఎస్డి. సో ఇది 240 GB. దీన్ని మనం మన పీసీలో అయితే ఇన్స్టలేషన్ అయితే చేద్దాం. ముందుగా మీ పీసీ యొక్క CPU పవర్ కేబుల్స్ అన్నీ కూడా రిమూవ్ అయితే చేయండి. నేను ఆల్రెడీ పవర్ కేబుల్స్ అన్నీ రిమూవ్ అయితే చేశాను. బ్యాక్ సైడ్ ఉన్న పవర్ కేబుల్ అలాగే VGA కేబుల్ వీటిని రిమూవ్ చేసిన తర్వాతే దీంట్లో ఉన్న కూలరు, ఫ్యాన్, హీట్ సింక్ కూడా రిమూవ్ అయితే చేయండి. అలాగే వీటిని అన్నీ కూడా క్లీన్ అయితే చేసుకోండి. నేను ఆల్రెడీ హీట్ సింక్ని అయితే క్లీన్ చేశాను. అలాగే ఫ్యాన్ కూడా క్లీన్ చేశాను. అలాగే మనం మదర్ బోర్డ్లో ఉన్న ప్రాసెసర్ కూడా ఓపెన్ చేసి మొత్తం క్లీనింగ్ అయితే చేయండి. మనకు ఇక్కడ M.2 స్లాట్ అయితే మన మదర్ బోర్డ్లో అయితే కనిపిస్తుంది కదా, ఈ స్లాట్ అండి. ఇక్కడ మనం దీని అయితే ఫిక్స్ అయితే చేయాలి. చూడండి, మనకు ఈ చిప్స్ అనేవి పైకి వచ్చే విధంగా చూసుకోండి. 240 GB అనే నేబుల్ ఉంది కదా, ఈ నేబుల్ అయితే మనకు టాప్లోకి అయితే రావాలి. ఈ ట్రాక్ గార్డ్ వచ్చేసి మనకి ఇక్కడ ట్రాక్ గార్డ్ అయితే ఉంది. ఈ ట్రాక్ గార్డ్ బేస్ చేసుకుని మనం దీన్ని అయితే ఇన్స్టలేషన్ అయితే చేయాలి. మనకి ఈ స్లాట్లో ఈ ట్రాక్ గార్డ్ ఇటుపక్క చిన్న గాడ్ అయితే ఉంది. అలాగే ఇక్కడ వెడల్పంటి గాడ్ అయితే ఉంది. మనకు M.2లో కూడా సేమ్ అదే విధంగా స్లాట్ అయితే ఉంది. ఈ స్లాట్ ఎలా ఉందో చూసుకుని ఈ విధంగా మనం దీనికి ఫిక్స్ అయితే చేయాలి. ఇక్కడ మనకు ఒక క్యాప్ అయితే ఉంటుంది. దీన్ని రిమూవ్ అయితే చేయండి. కొన్ని మోడల్స్కి అయితే స్క్రూ ఫిట్టింగ్ అయితే ఉంటుంది. దీనికైతే ప్లాస్టిక్ క్యాప్ అయితే ఉంది. దీన్ని అయితే రిమూవ్ చేసి దీంట్లో మనం దీన్ని అమర్చుకోవటం అండి. చాలా ఈజీ. చూడండి, ఈ విధంగా అమర్చి ఈ క్యాప్ని అయితే టాప్ నుంచి అయితే అమర్చుకోవాలి. ఈ విధంగా అమర్చుకున్న తర్వాత ఈ క్యాప్తో దీన్ని అయితే టైట్ అయితే చేయండి. ఈ విధంగా మనం M.2ని ఇన్స్టలేషన్ అయితే చేయాలి. M.2 ఇన్స్టలేషన్ చేసిన తర్వాత మనం ప్రాసెసర్ యొక్క హీట్ సింక్ వీటిని అయితే బింగ్ చేద్దామండి. సో ముందుగా దీన్ని మనం ఫ్యాన్కి అయితే ఫిక్స్ చేద్దాం. ప్రాసెసర్కి ఇటు సైడ్ అయితే ఉండాలి. ఇది మనకు దీనికి ఇటువైపు అయితే ఉండాలి. సో ఇప్పుడు మనం థర్మల్ పేస్ట్ అయితే దీనికి అప్లై అయితే చేయాలి. మనం ఎప్పుడైనా ప్రాసెసర్ని ఓపెన్ చేసి క్లీన్ చేసిన తర్వాత దానిపైన ఉన్న ఈ థర్మల్ పేస్ట్ అంతా కూడా రిమూవ్ చేసి కొత్తగా ఈ థర్మల్ పేస్ట్ని అయితే మనం అప్లై చేసుకోవడం వల్ల దీని యొక్క టెంపరేచర్ అనేది కూల్గా ఉంటుంది.
సో ఇప్పుడు మనం ఈ ప్రాసెసర్ని మదర్ బోర్డ్కి 4 వైపులా స్క్రూస్ అయితే ఉంటాయి, హోల్స్. ఈ హోల్స్ బేస్ చేసుకుని మనం దీన్ని అయితే సిట్టింగ్ అయితే చేసి ఈ 4 థ్రెడ్లో కిందకైతే పుష్ చేయాలండి. అలాగే వీటిని యాంటీ క్లాక్ వైజ్లో రివర్స్లో మనం తిప్పినట్లయితే ఇవి టైట్ అనేవి అవుతాయి. ఈ ప్రాసెసర్ యొక్క ఫ్యాను కనెక్టర్ అండి, ఇది 4 పిన్ కనెక్టర్. మదర్ బోర్డ్లో 2-3 ప్లేస్లో ఇది సాకెట్స్ అయితే ఉంటాయి, ఏదో ఒక ప్లేస్లో దీన్ని అమర్చుకోండి. సో ఇక్కడ ఒక స్లాట్ అయితే ఉంది, ఇక్కడ కూడా మనం దీన్ని కనెక్ట్ అయితే చేసుకోవచ్చు. సెకండ్ వచ్చేసి ఇక్కడ ఉంది, ప్రజెంట్ నేను దీన్ని ఇక్కడ కనెక్ట్ అయితే చేశాను. ఓకే అండి, ఇప్పుడు మనం కంప్లీట్గా మనం M.2 SSDని అయితే ఇన్స్టలేషన్ అయితే చేసాం. సో ఇప్పుడు ఈ కంప్యూటర్కి పవర్ కేబుల్స్ అన్నీ కనెక్ట్ చేసి పనిచేస్తుందో లేదో చెకింగ్ అయితే చేద్దాం. పవర్ కేబుల్ని కనెక్ట్ చేయండి. అలాగే HDMI కేబుల్, ఒకవేళ మీ VGAకి సంబంధించిన మానిటర్ అయితే VGA కేబుల్ అయితే ఉంటుంది. సో కనెక్ట్ చేసిన తర్వాత మన PCని అయితే ఆన్ చేయాలి. ఓకే, పవర్ ఆన్. దిస్ పీసీపై క్లిక్ చేయండి. మనకు M.2 స్లాట్ అనేది ఇన్స్టలేషన్ అయిందో లేదో ఒకసారి మనం చెకింగ్ అయితే చేద్దాం. సో మనకి ఇక్కడ C డ్రైవ్ వచ్చేసి 120 GB SSD ఉంది, నార్మల్దే. అలాగే మనకి ఇక్కడ ఈ డ్రైవ్ అనేది కనిపించట్లేదు. ఇక్కడ దిస్ పీసీ మీద రైట్ క్లిక్ చేసి మేనేజ్ పై క్లిక్ చేయండి. అలాగే ఇక్కడ మనకు డిస్క్ మేనేజ్మెంట్ అని ఉంటుంది, దీనిపై డబుల్ క్లిక్ చేయండి. ఇక్కడ మనకు డిస్క్ 2 MBR GPT అని అడుగుతుంది. ఓకే, ఒకసారి క్లోజ్ చేయండి. చూడండి మనకి ఇక్కడ డిస్క్ 2 అనుకున్నాను అని ఉంది. అలాగే మనకు C డ్రైవ్ వచ్చేసి పార్టీషన్ స్టైల్ దేంట్లో ఉందో ఒకసారి చెక్ చేసుకోండి. ప్రాపర్టీస్పై క్లిక్ చేసి ఇక్కడ వాల్యూమ్పై క్లిక్ చేసినట్లయితే మనకి ఇది గైడ్ పార్టీషన్ టేబుల్లో ఉంది. సో ఇది GPTకి సంబంధించిన కంప్యూటర్ అండి. సో ఇంకొక డ్రైవ్ ఉంది కదా, దీన్ని కూడా మనం ఒకసారి చెక్ చేద్దాం. ఇది 2 GB హార్డ్ డిస్క్, ఇది వచ్చేసి MBRలో ఉంది. సో మనకు మెయిన్గా C డ్రైవ్ వచ్చేసి ప్రాపర్టీ GPTలో ఉంది కనుక మన కంప్యూటర్ మెయిన్ హార్డ్ డిస్క్ GPTది. సో దీన్ని కూడా మనం GPTలోకి అయితే మనం కన్వర్ట్ అయితే చేసుకున్నాం. ప్రజెంట్ మనకి ఇది ఇంటైల్ డిస్క్ అని వచ్చింది. సో దీన్ని క్లిక్ చేయండి. చూడండి ఇక్కడ మనకి ఇక్కడ డిస్క్ 2 అనేది టిక్ మార్క్ వచ్చి ఇక్కడ మీకు MBRలో కావాలి, GPTలో కావాలని చెప్పి అడుగుతుంది. సో ఇక్కడ మనం GPTని అయితే సెలెక్ట్ చేసుకోవాలి. లేటెస్ట్ కంప్యూటర్స్ అన్నీ కూడా GPTలోనే సెలెక్ట్ చేసుకోండి. ఒకవేళ మీరు ఓల్డ్ కంప్యూటర్స్ అంటే 2010కి ముందు అయినా ఓల్డ్ మోడల్ తీసుకున్నట్లయితే అవి MBRలో తీసుకుంటూ ఉంటాయి. సో ఇక్కడ నేను GPT డిఫాల్ట్గా అయితే సెలెక్ట్ అయ్యి ఉంది. సో ఓకేపై క్లిక్ చేయండి. చూడండి ఇక్కడ మనకు ఇక్కడ 240 GBకి సంబంధించిన హార్డ్ డిస్క్ అయితే మనకు కనిపిస్తూ ఉంది. దీని ఒకసారి మనం ప్రాపర్టీస్ అలాగే వాల్యూమ్పై క్లిక్ చేసి, సో ఇది GPTలో అయితే ఓకే. ఇక్కడ మీరు న్యూ వాల్యూమ్ అనేది క్రియేట్ చేసుకోవాలి. సో ఇక్కడ న్యూ సింపుల్ వాల్యూమ్పై క్లిక్ చేయండి. ఓకే, ఇక్కడ మీరు దీన్ని 2 హార్డ్ డిస్క్లో పార్టిషన్ చేయాలనుకుంటే ఇక్కడ మీరు వాల్యూమ్ అయితే మార్చుకోవచ్చండి. మనకు ఇక్కడ 240 GBది టోటల్ వాల్యూమ్ అయితే మనకు 2,28,919 MBS అని చూపిస్తుంది. సో ఇప్పుడు మీరు ఒకవేళ దీన్ని 2 డిస్క్లో కన్వర్ట్ చేయాలనుకుంటే ఇక్కడ మీరు డేటాను అయితే మార్చుకోవచ్చండి. సో ఇప్పుడు నేను 240 GBని యాజ్ ఇట్ ఈజ్ వదిలేస్తున్నాను. మనం దీంట్లో మనం OS ఎప్పుడైతే వేస్తున్నామో అప్పుడు దీన్ని అయితే పార్టిషన్ అయితే చేద్దామండి. ప్రజెంట్ 240 GBగా మనం దీన్ని అయితే కన్వర్ట్ అయితే చేసేద్దాం. సో ఇక్కడ మనకు F డ్రైవ్ అని చూపిస్తూ ఉంటుంది డిఫాల్ట్గా. నెక్స్ట్ పై క్లిక్ చేసేయండి. సో ఇక్కడ ఇవి కూడా డిఫాల్ట్గా వదిలేయండి. ఇక్కడ మనకు న్యూ వాల్యూమ్ అని ఉంది కదా, ఒకవేళ మీరు ఈ హార్డ్ డిస్క్ ఏదైనా నేమ్ ఇచ్చుకోవాలనుకుంటే
ఇచ్చుకోవచ్చండి. సో ఇక్కడ నేను నేమ్ అయితే ఇవ్వట్లేదు, నెక్స్ట్ పై క్లిక్ చేస్తున్నాను. సో ఇప్పుడు మనకు ఈ హార్డ్ డిస్క్ అనేది మన కంప్యూటర్లో కనిపిస్తూ ఉంటుంది. సో ఈ ట్యాబ్ని క్లోజ్ చేసేయండి. చూడండి మనకు ఒక న్యూ వాల్యూ అని చెప్పి చూపిస్తూ ఉంది. ఇది 223 GB కనిపిస్తుంది. ఒరిజినల్ ఇది 240 GB. ఓకే, ఫైల్స్ని కాపీ చేసి పేస్ట్ చేద్దాం. సో దీని యొక్క స్పీడ్ వచ్చేసి 500 MBPS మాత్రం వస్తుంది. ఓకే ఫ్రెండ్స్, ఈ విధంగా మీరు M.2 SSDని అయితే మీ కంప్యూటర్లో అయితే ఇన్స్టలేషన్ అయితే చేసుకోండి. సో ఈ M.2 ఇన్స్టలేషన్ చేయాలనుకుంటే మీకు మదర్ బోర్డ్లో M.2 సంబంధించిన స్లాట్ అయితే ఉండాలి. సో ఆ స్లాట్ ఉన్నప్పుడు మాత్రమే దీన్ని ఇన్స్టలేషన్ అయితే చేయొచ్చు. మీకు ఆ స్లాట్ లేని వాళ్ళు అయితే పీసీకి సంబంధించిన ఎక్స్టర్నల్ కేస్ అయితే ఉంటుంది. దాన్ని యూజ్ చేసి కూడా మీరు పీసీ ఎక్స్ప్రెస్ స్లాట్లో దీన్ని అయితే యూజ్ చేసి మీరు యూజ్ అయితే చేసుకోవచ్చు. దానికి సంబంధించిన అడాప్టర్ అయితే కొనుగోలు అయితే చేయాలి. దాని ప్రైస్ మీకు 600 రూపీస్ వరకు ఉంటుందండి. సో ఈ విధంగా మీరు NVMe SSDని అయితే మీ కంప్యూటర్లో ఇన్స్టాలేషన్ చేసి మీ కంప్యూటర్ స్పీడ్ని అయితే ఈ విధంగా పెంచుకోవచ్చండి. ఓకే ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో అవుతూ ఉండండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.